Sikla dophano phekjaknai manwini yak kakrina nangnai. Phekjaknai manwino twiwi hasteni sikla siklirokno hojak khlaina bagwi hasteni lukurokno yapri ma naharnai. Hodano kaham lama phunukma bagwi haste haphangni logi sikla siklini buma bupharokbo barja ma naharnai. All Tripura Community Health Officer Organization ni haste somilano manjagwi phasalo obo haino saka Pradesh BJP ni haste President Rajiv Bhattacharya. Bo teibo saka, yaksi bodolni jorani simi phekjaknai manwi haste rwgwino Tripura o pirsajak khoroksa khoroksa borok tongo je sitwi nuktwino sikla dophano phekjaknai manwio kubul rina naiwi tongo. Phekjaknai manwi naharmani bagwi HIV, AIDS tei hepatitis manjakmani mari bangwi tongo. Phekjaknai manwio gwdaljakrokno kebengwi zero tolerance raidano twiwi phekjaknai manwi baniya khlainairokno kebengwi choba khlaina bagwi koikha hasteni montri okra Doctor Manik Saha. Haste haphangni o chaitumungno mukthang khlaina bagwi hasteni lukurokno bwskango phaina bagwi koikha Pradesh BJP ni haste President Rajiv Bhattacharya. এরকম বিভিন্ন প্রজেক্টের কথা চিন্তা করে কিভাবে সমাজকে পরিবর্তন করা যায়, তার জন্য উনি এই চিকিৎসা ক্ষেত্রেও আমাদের দেশের প্রধানমন্ত্রী আমাদেরকে সহযোগিতা করেছে। আপনাদের কর্মক্ষেত্রে আপনারা, আমি নিশ্চয়ই গর্ব করে বলতে পারি যে আপনারা প্রত্যেকে প্রত্যেকের গুরু দায়িত্ব পালন করে থাকেন, এটার মধ্যে কোনো সন্দেহ নেই, কিন্তু পরন্তু কোনো কিছু নেই। পাশাপাশি আমি আপনাদের কাছে আরেকটা আবেদন করব, আমরা যে সমাজটাতে বসবাস করি, এই সমাজটা আমার, এই রাজ্যটা আমার, এই রাষ্ট্রটা আমার, সেই চিন্তা ভাবনা নিয়ে আমাদেরকে কাজ করতে হবে। আমি আপনাদের কাছে আরেকটা গুরু দায়িত্ব আপনাদের কাছে আমি বলতে চাই যে আমাদের সবচেয়ে সামনের সবচেয়ে বড় চ্যালেঞ্জ এখন যেটা হচ্ছে, সেটা হলো যুব শক্তিকে বিপথে পরিচালিত করার জন্য একটা শক্তি এই ত্রিপুরা রাজ্যে কাজ করছে। 25 বছর টানা একটা সরকার এই রাজ্যে ছিল। সরকারের কি কাজ সেটা আমি বড় জিনিস এখানে আমার প্ল্যাটফর্মে, এই প্ল্যাটফর্মে তার ব্যাখ্যা করার তো প্রয়োজনীয়তা নেই, কিন্তু আমি একটাই জিনিস আমি বলবো যে আমাদের সবচেয়ে বড় চ্যালেঞ্জ হলো এই যুব সমাজকে নেশার দিকে ধাবিত করা হয়েছে। সরকার বিভিন্ন পলিসি নিচ্ছেন, মাননীয় মুখ্যমন্ত্রী থেকে শুরু করে সবাই চাইছে এই ত্রিপুরা রাজ্যকে নেশামুক্ত ত্রিপুরা করা। এই নেশামুক্ত ত্রিপুরার স্লোগান আমরা প্রত্যেকে দিচ্ছি, প্রশাসনও চেষ্টা করছে, কিন্তু প্রশাসন তার কাজ করবে, কিন্তু আমরা যারা সমাজে বসবাস করি, আমাদের নৈতিক দায়িত্ব যে সরকার সিদ্ধান্ত নিয়েছে, সরকার তার মেশিনারি কাজে লাগিয়ে সেটা বন্ধ করবে, কিন্তু আমরা যারা সমাজে বসবাস করি, আমাদেরও নৈতিক দায়িত্ব ওই নেশার বিরুদ্ধে আমাদের জাগ্রত হওয়া এবং নেশামুক্ত ত্রিপুরা গড়ার লক্ষ্যে আমি মনে করি আপনাদেরও এই গুরু দায়িত্ব নেওয়া আপনাদের প্রয়োজন। Phekjaknai manwino kebengwi choba khlaimani logi logi Tripurani hamkrai wngwi tongmani bagwi ha kotorni montri bokhorok Narendra Modino hambai yapharkha bo. Hasteni sakam bedego kahamno swlaimung tubukha. Sak naikolna bagwi phatar hasteo thangya karwi hasteono kaham sakam naikolmung manwi tongo hasteni lukurok. Aboni bagwi kendro haphangni logi logi hasteni sak naikolnairokni yakmu tongo. Bureau Report, Kokkhorang.